สามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพแสดงความนับถือจุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยมต้านสาธุชนตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดีตี้ 22 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันพฤหัสบดี ถือว่าเป๋นวันครู ศรัทธาญาติโยม วันผัดเนี่ย แล้วก็วันดี วันนี้เดือน 8 เหนือ ขึ้น 11 ค่ำ ขึ้น 11 ค่ำ เดือน 8 เหนือ บ่ใจ้วันเสียประจ๋ำเดือน วันเสียประจ๋ำเดือน เดือน 8 นี่จะเป๋นศุกร์กับปุ๊ด สุโขพุทธา เสียสุขกับพุทธ วันนี้ 11 ค่ำนี่ดีนักแล ศรัทธาญาติโยมท่านตังหลาย มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ เป๋นประจ๋ำทุกเจ๊า เวลาตี 5 เป๋นต้นไป ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ตวยกั๋นมาเจ๊านี้หลายคลื่นหลายสถานี 89.50 บ้านทุ่งเรดิโอ คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 เวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยทีมงานของคุณดารุณี แล้วก็สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง วัดพระบาทอุดม มนต์เสียงธรรมอำเภอแม่แจ่ม 106.25 วิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน 103.75 เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒนา วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 น่านฟ้าเรดิโอ 101.75 แล้วก็ตี้แดนดินถิ่นล้านนา 103.50 แดนดินถิ่นล้านนา ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 วิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน FM 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network FM 103.0 อำเภอเมือง จังหวัดลำปาง วิทยาลัยสารพัดช่าง จังหวัดลำปาง 103.0 แล้วก็ R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง โดยคุณอนุพงษ์ ตาจินะ เชื่อมสัญญาณไปเถิงญาติโยมผู้ฟังตางบ้าน อยู่ตี้ไหนก็ฟังกั๋นได้ เป๋นกู้เป๋นกิมกั๋น มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ใจ๋ของเฮาดวงเดียวนี้ แม้จะมีพื้นตี้นักปอหื้อเฮาได้บันทึกทุกสิ่งทุกอย่างเก็บไว้ในใจ๋ แต่จะดีกว่าถ้าเฮาเลือกจัดสรรตี้จะบันทึกสิ่งตี้ดีงามไว้ในจิตในใจ๋ เพราะภาพตี้อยู่ในใจ๋ตี้เกิดขึ้น จะส่งผลต่อชีวิตเฮาอย่างแน่นอน ขอหื้อเฮามีชีวิตอยู่กับความดี เปื้อหื้อใจ๋ของเฮาดวงเดียวนี้ มีภาพตี้ดีเก็บไว้ สักวันนึ่ง ถ้าหากว่าเฮาต้องจากโลกนี้ไป ภาพตี้ติดต๋าตรึงใจ๋ จะเป๋นความภาคภูมิใจ๋ตลอดกาล เพราะใจ๋ของเฮานั้นจะสะอาดบริสุทธิ์ ญาติโยมท่านตังหลาย ก๋านสงเคราะห์ซึ่งกั๋นและกั๋น ถือว่าเป๋นมงคลอย่างนึ่ง เพราะต๋ามธรรมดาแล้ว บ่มีผู้นึ่งผู้ใดจะอยู่ต๋ามลำพังในโลกนี้ โดยตี้บ่ต้องอาศัยใผอื่น แล้วก็สิ่งอื่น อย่างน้อยตี้สุด เฮาต้องอาศัยป้อแม่ ตลอดจ๋นเถิงญาติสนิทมิตรสหาย แล้วก็ยังต้องอาศัยสิ่งอื่นแถมนักมากมาย จึงจะได้ฮับความสะดวกสบายในก๋านดำเนินชีวิต รวมไปจ๋นเถิงก๋านสร้างความดี ฉะนั้น ก๋านอยู่ฮ่วมกั๋น สงเคราะห์กั๋น เมตต๋ากั๋น เอื้อเฟื้อ ก็เป๋นสิ่งสำคัญตี้ขาดบ่ได้ แม้แต่องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ยังคงต้องสงเคราะห์กั๋น จ้วยเหลือกั๋น โดยเฉพาะหมู่ญาติ ญาติโยม ทุกวันนี้เฮาต้านตังหลายก็เสมอเหมือนว่าเป๋นญาติเดียวกั๋นหมด เวลาพระอู้กับศรัทธาก็ว่าญาติโยม ปี้น้องตังหลาย ญาติโยมตังหลาย ในครั้งตี้พระเจ้าวิฑูรภะ มีความบ่ปอใจ๋ในญาติของพระองค์ตี้เกยถูกดูหมิ่น พระเจ้าวิฑูรภะก็เลยยกก๋องทัพมาประหัตประหาร มาทำลายล้างเผ่าพันธุ์เจ้าสักยะ พระพุทธเจ้าพระองค์ก็เสด็จมาห้ามเถิงสามครั้ง แต่ในครั้งตี้สี่ พุทธองค์ตรวจดูบุพกรรมแล้วว่า เจ้าสักยะเกยทำกรรมหนัก ในอดีตได้เอายาพิษใส่ลงในสายแม่น้ำ ป่อยยาพิษลงไปต๋ามสายแม่น้ำ ทำหื้อคนตี้มาใจ๊น้ำได้อาบได้กิ๋นล้มต๋าย พระองค์ก็เลยบ่เสด็จไปในครั้งตี้สี่ แต่ในสามครั้งแรก พระองค์ก็ทำหน้าตี้ในก๋านตี้จะโปรดญาติ ในก๋านตี้จะสงเคราะห์ญาติ ทำอย่างเต๋มตี้แล้ว ก็ยังหื้อพระเจ้าวิฑูรภะมีพระทัยอ่อน ใจ๋อ่อนลง เมื่อพระพุทธเจ้าพระองค์เสด็จกลับจากก๋านไปครั้งตี้สาม รุ่งขึ้นพระองค์เสด็จไปโปรดสัตว์ เมื่อพระองค์เสวยภัตตาหารแล้ว พุทธองค์ก็เสด็จไปตี้คันธกุฏี เถิงเวลาเมื่อแลงมาภิกษุไปประชุมกั๋นตี้โรงธรรมสภา ภิกษุต่างแถลง ต่างอู้เถิงคุณของพระพุทธเจ้าว่า พระศาสดา องค์พระสัมมาสัมพุทธเจ้า พระองค์แสดงพระองค์หื้อแก่พระราชาได้กลับใจ๋ พระองค์ทรงเปื้องความตุ๊กข์คือมรณภัยแก่หมู่ญาติ พระองค์ทรงประพฤติเปื้อประโยชน์แก่หมู่ญาติตังหลาย พระองค์เสด็จมาเถิงก็ถามว่า ดูก่อนภิกษุตังหลาย พวกเธอประชุมสนทนากั๋นเรื่องอันใด เมื่อภิกษุกราบทูลเรื่องราวตี้เล่ากั๋นอู้กั๋น พุทธองค์ก็ทรงตรัสว่า ดูก่อนภิกษุตังหลาย บ่ใจ้มีบ่าเดี่ยวนี้เต้าอั้นเน่อ ตี้ตถาคตประพฤติประโยชน์แก่หมู่ญาติ แม้ในครั้งก่อน พระองค์ก็ได้ประพฤติอย่างเดียวกั๋นนี้ ภิกษุเหล่านั้นก็กราบทูลพระพุทธเจ้า อาราธนาหื้อตรัสเล่าเรื่องในอดีต พระองค์ก็ทรงนำเรื่องอดีตมาเล่าหื้อฟังดังต่อไปนี้ว่า ในอดีตกาล เมื่อครั้งพญาเจ้าเมืองจื้อว่าพรหมทัต บ่ได้ประพฤติต๋ามศีลต๋ามธรรม ได้ละเมิดทศพิธราชธรรม ดำรงตั๋วเองอยู่โดยในนครปาราณสี วันนึ่ง ทรงดำริว่า ในบรรดาพญาเจ้าเมืองในชมพูทวีปนี้ ปากั๋นอยู่ในปราสาทตี้มีเสานัก เหตุนั้นก๋านสร้างปราสาทด้วยเสาตี้มีจ๋ำนวนนัก ก็เลยบ่เป๋นตี้อัศจรรย์ บ่แปลกต๋าแปลกใจ๋ ถ้าอย่างนั้นเฮาจะลองสร้างปราสาทตี้มีเสาต้นเดียว ด้วยเหตุนี้ เฮาคงเป๋นพญาเจ้าเมืองตี้ดีกว่าพญาเจ้าเมืองตังหลาย เมื่อดำริ เมื่อกึ๊ดอย่างนั้นแล้ว พระองค์ก็รับสั่งหื้อฮ้องช่างไม้มาเข้าเฝ้า แล้วก็ตรัสว่า หมู่ช่างไม้ตังหลาย พวกเจ้า จงปากั๋นสร้างปราสาทตี้มีเสาต้นเดียว หื้อเป๋นตี้วิจิตรงดงาม เอาไว้ประดับบารมีแก่เฮา ช่างไม้เหล่านั้นก็ปากั๋นเข้าป่า ไปปบใส่ต้นไม้ต้นนึ่ง ต้นใหญ่ แล้วก็ซื่อตรงต้นใหญ่ตวย เหมาะสำหรับตี้จะเอามาแป๋งเสาปราสาทต้นเดียวนี้ เมื่อสำรวจเส้นทางตี้จะเอาต้นไม้เอาออกจากป่า หมู่ช่างไม้สลาก็หนักใจ๋ เพราะเส้นทางนั้นบ่สะดวก ก็เลยปากั๋นไปกราบทูลพระราชา พระราชาก็ถามว่าจะหาวิธีอื่นๆ ตี้จะเอาต้นไม้นี้ออกมาหื้อได้ หรือว่าอย่างใด เมื่อหมดหนตาง พญาเจ้าเมืองก็ตรัสว่า ถ้าอย่างอั้น ก็มาสำรวจต้นไม้ต้นนึ่งตี้สวนอุทยานของเฮา หมู่ช่างไม้ก็ปากั๋นไปตี้สวนอุทยาน ก็ไปหันใส่ต้นไม้ลัง อันเป๋นต้นไม้มงคลต้นนึ่ง มีลำต้นตี้ตรง ต้นไม้ลังต้นนี้เป๋นตี้สักการะ เป๋นตี้ไหว้ตี้สาของจาวบ้าน แม้แต่บรรดาข้าราชบริพารราชนิกุล ก็ปากั๋นไปไหว้ไปปู๋จาทำพลีกรรมสักการะอยู่ตลอด แล้วก็ไปทูลขอต้นลังนั้นกับพระราชา พระราชาก็ตรัสว่า ธรรมดาต้นไม้ในสวนอุทยานของเฮาย่อมเป๋นของเฮา ไปเต๊อะท่านตังหลาย จงไปตัดไปโค่นต้นไม้นี้มาเต๊อะ ช่างตังหลายก็ปากั๋นไปตี้สวนอุทยาน ก๋ำขันข้าวตอกดอกไม้ ปากั๋นเอาแป้งเจิม ไปเจิมต้นไม้ นะ จุดประทีปพลีกรรม แล้วก็ทำพิธีฮ้องบอกเหล่าภุมมะเตวดา รุกขเตวดา บอกหื้อว่าในจากนี้ไปแหม 7 วัน ในวันตี้ 7 หมู่ข้าตังหลายจะมาตัดต้นไม้ ซึ่งต้นไม้นี้พระราชาอนุญาตแล้ว ขอเจิญบรรดาภุมมะเตวดา รุกขเตวดา เทพพยดาผู้อาศัยต้นไม้นี้ หื้อไปเซาะตี้อยู่ใหม่ ไปเซาะตี้อื่น จากต้นไม้นี้ไป ครั้งนั้นโพธิสัตว์เจ้าเกิดเป๋นเตวดา ก็อยู่ตี้ต้นไม้นี้ ได้ฟังกำอย่างอั้นก็กึ๊ดว่าช่างไม้เหล่านี้คงจะต้องตัดต้นไม้นี้เป๋นแน่ ตี้อยู่วิมานของเฮาจะต้องเสียหาย ชีวิตของเฮาก็จะสิ้นสุด รวมไปจ๋นเถิงวิมานแถมนักตี้อยู่ล้อมรอบ ก็จะปากั๋นล้มระเนระนาด สร้างความพินาศ เบียดเบียนบ่ใจ้เฉพาะเฮา แต่จะเบียดเบียนหมู่ญาติตวย โดยเหตุนี้ เฮาควรจะหื้อชีวิตแก่หมู่ญาติ ตกเวลาเมื่อคืน โพธิสัตว์เจ้าซึ่งเป๋นรุกขเตวดา ก็ประดับประดาก๋ายด้วยเครื่องประดับอันเป๋นติ๊บ เข้าไปในห้องบรรทมของพระราชา เตวดานี่ก็ไปยืนร้องไห้เบื้องพระเศียร คือบนหัวพระราชา พระราชาตกใจ๋ทอดพระเนตรหันเตวดามาร้องไห้ ตกตื่นตระหนก แล้วก็ถามว่า ท่านเป๋นใผ มายืนไห้อยู่บนอากาศ จะมาร้องไห้เยียะหยัง นะ ภัยมาเถิงท่านแต่ตี้ไหน เตวดาโพธิสัตว์เจ้า ก็กราบทูลว่า เมื่อหม่อมฉันได้รับก๋านปู๋จาตึง 60,000 ปี๋ คนตังหลายฮู้จักหม่อมฉันว่าเป๋นรุกขเตวดา ภัททสาระ อาศัยอยู่ในต้นไม้นะ เมื่อพระราชาพระองค์มีความประสงค์จะก่อสร้างอาคารปราสาท พระราชาตังหลายก็ ในอดีตก็ปู๋จาหม่อมฉันฉันใด แม้พระองค์ก็หื้อปู๋จาหม่อมฉัน ฉันใดฉันนั้น ความเจริญจะมีแก่บรรดาอาณาประชาราษฎร์ พญาเจ้าเมืองพระราชาตรัสว่า ข้าก็บ่หันมีต้นไม้อื่น ตี้จะเหมาะสมตี้จะใหญ่โตเหมือนกับต้นนี้ ตั๋วท่านมาอาศัยอยู่ต้นไม้นี้ อันเป๋นต้นไม้ตี้งามเหมาะสมทุกประก๋าน ข้าจะหื้อนายช่างตัดมา แล้วเอามาเป๋นปราสาทตี้มีเสาต้นเดียว แล้วก็จะเจื้อเจิญท่านไปอยู่ตี้อื่น นะ จีวิตของท่านก็จักยั่งยืน เตวดาโพธิสัตว์เจ้าก็กราบทูลว่า ข้าพระองค์พิจารณาดูแล้ว ถ้าพระองค์ดำริอย่างนี้ ก็ขอจงตัดหม่อมฉันหื้อเป๋นต้อนเป๋นต้อน จงตัดตี้ตังป๋ายก่อน แล้วก็หย่อนลงมา มาเถิงก๋าง จ๋นเถิงเก๊าเถิงโคน เมื่อหม่อมฉันถูกตัดอย่างนี้ ก็จะเถิงความต๋ายแน่นอน พระราชาก็ตรัสว่า ราชบุรุษ ตัดมือเท้า ตัดหู ตัดจมูก ภายหลังจึงตัดศีรษะของโจร ความต๋ายนั้นจื้อว่าต๋ายเป๋นตุ๊กข์ ดูก่อน ท่านผู้อาศัยต้นลังผู้เป๋นเจ้าป่า เขาตัดเป๋นต้อนเป๋นต้อน เป๋นสุขหรือ ท่านมีเหตุอันใดเถิงมาปรารภหื้อตัดเป๋นต้อนเป๋นต้อน โดยตี้ตัดตังป๋ายลงมาก่อน เตวดาโพธิสัตว์เจ้าอันอาศัยอยู่ตี้ไม้รัง กราบทูลพระราชาว่า ข้าแด่มหาราช หม่อมฉันยึดมั่นเหตุอันประกอบด้วยธรรม ก็เลยปรารภหื้อตัดเป๋นต้อนเป๋นต้อน โดยตี้ประสงค์หื้อตัดตังป๋ายก่อน เพราะหมู่ญาติของหม่อมฉัน อยู่แวดล้อม เจริญด้วยความสุข เกิดอยู่ใก้ๆ ต้นลังอยู่ข้างหม่อมฉัน เมื่อต้นลังใหญ่ถูกตัด ก็จะโก้นเข้าไปเบียดเบียนต้นอื่น หมู่ญาติตังหลายเหล่านั้นก็จะล้มลง เมื่อเป๋นอย่างนี้หม่อมฉันจื้อว่าเข้าไปสร้างความตุ๊กข์หื้อเกิดขึ้นแก่เขาเหล่านั้น หม่อมฉันก็เลยปรารถนาหื้อพระองค์ตัดเป๋นต้อนเป๋นต้อน โดยตี้ตัดตังป๋ายลงมาก่อน พญาเจ้าเมืองได้ยินว่า เตวบุตรนี้เป๋นผู้ดำรงในธรรม บ่ได้ปรารถนาตี้จะทำลายวิมานของหมู่ญาติ ได้ประพฤติประโยชน์แก่หมู่ญาติ เฮาต้องหื้ออภัย พระองค์ก็ตรัสรับรองว่า ดูก่อน เตวดา ต้นลังตี้ท่านอาศัยนี้เป๋นใหญ่ ท่านย่อมคิดสิ่งที่ควรคิด ท่านเป๋นผู้ปรารถนาประโยชน์แก่หมู่ญาติ ดูก่อนสหาย ข้าพเจ้าหื้ออภัย หื้ออภัยแก่ท่าน ข้าพเจ้าบ่ต้องก๋านตี้จะแป๋งปราสาทแล้ว ข้าพเจ้าจักบ่ประสงค์ตี้จะโค่นต้นไม้ เจิญเต๊อะ เจิญท่าน ขอหื้อมีหมู่ญาติแวดล้อมได้รับสักการะ ได้รับความเคารพ เตวดาโพธิสัตว์เจ้าแสดงธรรมหื้อพระราชาแล้วก็ลาไป ส่วนพระราชาทรงดำรงอยู่ในโอวาทโพธิสัตว์ บำเพ็ญบุญอันเป๋นตางไปสู่ตี้ดี พระองค์ทรงนำพระธรรมเตสนาบทนี้มาย้ำ พระองค์ตรัสว่า ดูก่อนภิกษุตังหลาย แม้ในก๋านก่อนตถาคต ก็ได้ประพฤติญาตัตถจริยา คือก๋านสงเคราะห์ญาติ จากนั้นพระองค์ก็ประชุมชาดกว่า พระราชาในต๋อนนั้นได้มาเป๋นอานนท์ ส่วนภุมมเตวดา ผู้เกิดโดยรอบต้นไม้รัง ก็มาเป๋นพุทธบริษัท ส่วนรุกขเตวดาตี้อาศัยอยู่ตี้ต้นไม้รัง อันเป๋นใหญ่ในป่า ก็ได้แก่ตถาคตเจ้านั่นเอง ท่านผู้ฟังญาติโยม เฮาจะหันว่าก๋านได้สงเคราะห์กั๋น เป๋นสิ่งจ๋ำเป๋นในชีวิตของเฮา เพราะเฮาตังหลายถือว่าเป๋นหมู่ญาติ จะเป๋นตี้เปิ้งทั้งบริวารสหายในก๋านทำความดี เมื่อเฮาได้สงเคราะห์ซึ่งกั๋นและกั๋น เมื่อต่างฝ่ายต่างได้สงเคราะห์เกื้อกูลเอื้อเฟื้อเผื่อแผ่ โลกนี้ก็จะมีแต่ความสุขดำรงอยู่ได้ เหมือนรถคันนึ่ง ตี้มีตึงล้อ มีตึงแอกตึงเพลา มีตึงน้ำมัน มีตึงพวงมาลัย มีตึงคนขับ มีตึงตั๋วถัง มีตึงเครื่องยนต์ ตี้ก๊ำจุนเกื้อหนุนกั๋น กำบ่าอั้นรถมันก็ขับเคลื่อนไปบ่ได้ พระองค์ทรงแนะนำหื้อเฮาได้เอื้อเฟื้อเผื่อแผ่สงเคราะห์ซึ่งกั๋นและกั๋น สงเคราะห์โดยก๋านหื้อ หื้อกำอู้ หื้อก๋านปฏิบัติ หื้อความกึ๊ด หื้อธรรมะ หื้อสิ่งของ ปฏิบัติในสิ่งตี้เป๋นประโยชน์ แล้วก็ทำตั๋วหื้อเสมอต้นเสมอป๋ายในก๋านทำความดี เมื่อทำได้อย่างนี้ สันติสุขก็บังเกิดขึ้น สันติสุขเกิดขึ้นมา ต้องเกิดจากใจ๋ตี้มีความปรารถนาดี เกิดจากใจ๋ตี้เมตต๋า เหมือนเฮาตังหลายทำกั๋นทุกวันนี้ ทุกๆ คน ทำหื้อโลกนั้นน่าอยู่ ทำหื้อโลกนั้นร่มเย็นเป๋นสุขได้ ศรัทธาญาติโยมท่านตังหลาย เป้าหมายชีวิตของเฮา คือก๋านเดินทางไปสู่พระนิพพาน โดยปฏิบัติเริ่มต้น เปื้อจะขัดเกลากิเลสหื้อมันหมดไปเสี้ยงไป ถ้าเฮาหมดจากกิเลส ขัดเกลาหื้อเบาบาง จะทำหื้อเฮาเกิดความสุข ความตุ๊กข์หายไป ตุ๊กข์ในสังสารวัฏ ตุ๊กข์ในอบายภูมิ เฮาจะบ่ปะ บ่ว่าจะเกิดมากี่ภพกี่จาติ เป้าหมายชีวิตนี้ ต้องบ่เปลี่ยนแปลง คือมุ่งไปสู่พระนิพพาน ปบหนตางของชีวิต เฮาบ่ได้อยู่ต๋ามลำพังเพียงคนเดียว เฮาจ๋ำเป๋นจะต้องเกี่ยวข้อง มีความสัมพันธ์กับคนรอบข้าง ในสภาวะของความเป๋นมนุษย์ เฮาย่อมจะต้องเปิ้งปาอาศัยกั๋น เหมือนน้ำพึ่งเรือเสือพึ่งป่า ต่างคนต่างมีความปรารถนาดีต่อกั๋น โลกถึงจะร่มเย็นเป๋นสุข ทุกคนก็ฮู้สึกอุ่นใจ๋ มีความปลอดภัยในชีวิต ต้นไม้แต่ละต้นเกิดอยู่รวมกั๋นเป๋นป่าเป๋นดง อย่างกำบ่าเก่าว่า ไม้เป๋นเหล่าเป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า ไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า นะ อาศัยกั๋น จ้วยกั๋น เป๋นแฮงปะทะ ป้องกั๋นลมพายุ ก๊ำกั๋น ก็เลยยืนอยู่ได้เมิน ผิดจากต้นไม้ตี้เกิดโดดเดี่ยว ถึงแม้จะสูงใหญ่ แต่ต้องโดนลมพายุปั๊ด ในตี้สุดก็ล้มต๋ามลำพัง คนตี้มีญาติ ผู้เป๋นตี้ฮัก มีพวกพ้อง มีบริวาร เมื่อเถิงยามคับขัน ยามประสบกับมรสุมชีวิต ย่อมมีคนจ้วยเหลือผ่อนหนักหื้อเป๋นเบา กำว่าญาตินี่หมายเถิงคนตี้คุ้นเคย วิสาสาปรมาญาตี ความคุ้นเคยนั้นเสมือนญาติ บ่ว่าจะเป๋นญาติสายโลหิต ญาติโดยใกล้ชิด แล้วก็ญาติโดยธรรม นะ ด้วยก๋านสงเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น บ่ว่าจะตกตุ๊กข์ได้ยากอย่างใด ญาติตังหลายเหล่านั้นก็จะจ้วยประคับประคองจ้วยเหลือ แล้วก็เคียงบ่าเคียงไหล่ในยามตี้ต้องประสบต่อปัญหาในชีวิต ดังเรื่องของนายอนาถปิณฑิกะเศรษฐี อันเป๋นญาติตี้มีจื้อว่ากาลกัณณี นายกาลกัณณีนี่เป๋นญาติของต้านอนาถปิณฑิกะเศรษฐี ก็สนิทสนมกั๋นมาตั้งแต่น้อยละ ใหญ่มาตวยกั๋น ไปเฮียนก็เฮียนในสำนักอาจ๋ารย์เดียวกั๋น เมื่อกาลเวลาผ่านไป เหตุก๋ารณ์บ่คาดฝันเกิดขึ้น นายกาลกัณณีประสบเคราะห์กรรม ทำหื้อต้องตกตุ๊กข์ได้ยาก บ่มีก๋ารงานเลี้ยงชีพ ก็เลยเข้าไปหาต้านกาลกัณณี เปื้อหวังจะจ้วย ขอหื้อเปื้อนได้จ้วย ต้านอนาถปิณฑิกะเศรษฐีหันจะตากรรมของเปื้อนแล้วเกิดความอินดูปลอบใจ๋ หื้อคลายความตุ๊กข์ แล้วก็แบ่งทรัพย์สมบัติหื้อ ตั้งแต่นั้นมา นายกาลกัณณีก็อยู่ในความอุปการะของต้านอนาถปิณฑิกะเศรษฐีมาตลอด เขาก็จ้วยทำกิจก๋ารงานตึงหมดอย่างสุดความสามารถ ถึงแม้จะมีคนมาล้อเลียนอยู่เสมอว่าจื้อบ่เป๋นมงคล ต้องเยาะเย้ยถากถาง เหมือนว่าเขาเป๋นคนใจ๊ นายกาลกัณณีก็บ่เกียจบ่โขด ยังวางตั๋วสงบเสงี่ยมเสมอต้นเสมอปลาย อดทนเรื่อยมา ถึงแม้อย่างนั้นก็ต๋าม คนใกล้ชิดของต้านเศรษฐี ก็ปรารภหื้อฟังว่า ต้านเศรษฐีบ่ต้องเลี้ยงนายกาลกัณณีไว้แล้ว เพราะจื้อของเขาบ่เป๋นมงคล เขาเป๋นคนตุ๊กข์คนยาก บ่มีศักดิ์ศรีเสมอต้าน มีคนส่อ มีคนไปส่ออนาถปิณฑิกะเศรษฐี จะเลี้ยงคนนี้ไว้เยียะหยัง อนาถปิณฑิกะเศรษฐีก็บ่สนใจ๋ในกำสนส่อ แล้วก็ตอบว่า บัณฑิตย่อมบ่ถือมงคลจากเพียงจื้อเสียงเรียงนาม นะ บ่มีความเจื้อในเรื่องเหล่านี้ ถึงกับจะทอดทิ้งเปื้อนตี้คบหากั๋นมาตั้งแต่น้อย เฮาทำบ่ได้ เป๋นสิ่งตี้บ่สมควร วันนึ่งต้านเศรษฐีมีธุระตี้จะต้องเดินทางไปต่างเมือง ก็มอบหมายหื้อนายกาลกัณณีดูแลบ้าน ข่าวคราวก๋านเดินทางไปต่างตี้ต่างถิ่นต่างตี้ ก็ไปเถิงหูหมู่โจ๋ร หมู่โจ๋รก็ปึกษากั๋นว่า ช่วงนี้เศรษฐีบ่อยู่ คงบ่มีใผดูแลบ้าน ฉะนั้นเฮาจะไปป้น เฮาจะไปป้นบ้านของต้านเศรษฐี ตกเมื่อคืนหมู่โจ๋รปากั๋นมาพร้อมอาวุธครบมือ ปากั๋นนั่งล้อมบ้านต้านเศรษฐี คืนนั้นนายกาลกัณณีทำหน้าตี้เฝ้าดูแลบ้านเป๋นอย่างดี เกียมความพร้อมตั้งแต่แรกแล้วว่าช่วงตี้ต้านเศรษฐีบ่อยู่ อาจจะมีหมู่โจ๋รฉวยโอกาสมาปล้น เขาก็เลยนั่งดูนั่งสังเกตเหตุก๋ารณ์ตลอด บ่นอน เมื่อฮู้ว่าโจ๋รมา เขาก็ปลุกคนในบ้านหื้อตื่น ทำก๋านเป่าสังตี๋ก๊อง เหมือนว่ามีมหรสพอยู่ในบ้าน ตึงบ้านมีก้าเสียงแห่แหนแตนแต๊ เสียงดังสนั่นครื้นเครง ทำหื้อหมู่โจ๋รได้ยินแล้วก็ตกใจ๋ กึ๊ดว่า โอ้ ใผว่าเศรษฐีบ่อยู่ โอ้ กิ๋นเล่นเต้นรำ แห่แหนแตนแต๊กั๋นคืนฮุ่ง ใผว่าเศรษฐีบ่อยู่นี่ เป๋นเพียงแค่ข่าวลือ นะ บ่มีความเป๋นจริง โจ๋รต่างปากั๋นละทิ้งอาวุธ แล้วก็หนีไปเสีย ตกเมื่อเจ๊ามา คนในบ้านสำรวจรอบบ้าน หันอาวุธตี้หมู่โจ๋รละทิ้ง หันร่องรอยก๋านซุ่มดัก ซุ่มดักอยู่ ต่างก็เกิดความสังเวชว่า เออ ถ้าเมื่อคืนนี้ถ้าบ่ได้นายกาละกณี นะ คอยสังเกตตรวจตรา หมู่โจ๋รคงจะเข้ามาปล้นเป๋นแน่ แต่เพราะมีเขาอยู่ ทำหื้อท่านเศรษฐีปลอดภัย บ่ต้องไปสูญเสียทรัพย์สมบัติ บ่ต้องเถิงกาละวิบัติ ต่างก็ชื่นชม ปากั๋นสรรเสริญยกย่องนายกาละกณีบ่ขาดปาก เมื่อท่านเศรษฐีปิ๊กมาฮู้เรื่องราวตึงหมด ก็อู้กับทุกคนในบ้านว่า ถ้าหากวันนั้น ตั๋วเฮาไล่เปื้อนอันเป๋นตี้ฮักต๋ามตี้พวกเธอขอร้อง วันนี้เฮาคงจะสูญเสียทรัพย์ไป แต่เพราะเฮามีเขาอยู่ เฮาถึงยังอยู่ได้ปกติ ท่านเศรษฐีก็มอบทรัพย์หื้อนายกาละกณี ตั้งแต่นั้นมาก็บ่มีใผเยาะเย้ยถากถาง เฮาจะหันว่าก๋านสงเคราะห์เกื้อกูลกั๋นเนี่ย ตี้ต้านอนาถปิณฑิกะเศรษฐีเปิ้นทำไว้เนี่ย ญาติโยม เยียะหื้อตระกูลของท่านมีความมั่นคง ทรัพย์สมบัติบ่ต้องโดนหมู่โจ๋รทำลาย ฉะนั้นเฮาจะต้องหื้อความสำคัญกับก๋านจ้วยเหลือเกื้อกูล จุนเจืออย่างเต็มก๋ำลังความสามารถ เพราะจะเยียะหื้อตระกูลของเฮาเจริญรุ่งเรือง เปรียบเหมือนกับพระจันทร์ข้างขึ้น ตี้มีแต่ความสว่างขึ้นทุกวันจ๋นพระจันทร์เต็มดวง ถ้าหากว่าเฮาบ่มีญาติขาดมิตร บ่มีพวกพ้องลูกน้องบริวาร ความสะดวกก็บ่มี ทำอะหยังก็ติดขัด แต่ถ้าหากเฮามีญาติสนิท มีเปื้อน มีฝูง มีญาติปี้น้อง มีพวกพ้องบริวาร ความสะดวกย่อมต๋ามมา เพราะได้รับก๋านสนับสนุนดูแลจากหมู่ญาติ อย่างใดก็ต๋ามญาติโยม ยังมีญาติแถมประเภทนึ่ง ตี้เฮาต้องบ่ลืมในก๋านสงเคราะห์ นั้นคือญาติตางธรรม เหมือนเฮาตังหลายฟังรายก๋านธรรมะ บ่ว่าจะเป๋นเวลาใดก็เป๋นญาติตางธรรม ญาติตางคลื่นสถานี เพราะโลกนี้เสมือนบ้านหลังใหญ่ สถานีวิทยุก็เหมือนครอบครัวนึ่ง ครอบครัวใหญ่ ตี้เฮาฮู้จักกั๋นโดยทั่วไป ตี้ทุกคนอยู่กั๋นเหมือนญาติ ต้องมีก๋านอนุเคราะห์จ้วยเหลือเกื้อกูลกั๋น โดยเฉพาะอย่างยิ่งก๋านจี๊แนะ จี๊นำในตางบุญ บอกหนตางดี ยกใจ๋ขึ้นสู่สวรรค์ เป๋นความสำคัญตี้เฮาจะต้องจ้วยกั๋น ตราบใดตี้มนุษย์เฮาตังหลายยังบ่ฮู้ว่าเกิดมาเยียะหยัง อะหยังคือเป้าหมายของชีวิต นะ บางทีเฮาอาจจะดำเนินชีวิตผิดพลาดไป ญาติ หมายถึงผู้ตี้หยิบยื่นสิ่งตี้ดีหื้อกับเปื้อน หื้อกับมนุษย์ โดยก๋านนำปาไปสู่เส้นตางแห่งประเสริฐ มนุษย์เฮาย่อมจะมีความสุขได้อย่างแต๊จริง ทุกคนจะต้องผ่อกั๋นด้วยเมตต๋า ต้องผ่อกั๋นเป๋นเปื้อนเป๋นญาติ เปื้อนฮ่วมตุ๊กข์เกิดแก่เจ็บต๋าย เสมอเหมือนกั๋นหมด ญาติโยม ผ่อกั๋นเหมือนญาติว่าทุกคน ดุจครอบครัวเดียวกั๋น เหมือนปี้เหมือนน้อง ความกึ๊ดตี้จะเบียดเบียนกั๋น ความกึ๊ดหันแก่ตั๋วก็จะหมดไปเสี้ยงไป ตั๋วเฮาเอง ศรัทธาญาติโยม มีส่วนสำคัญในก๋านตี้จะสร้างสรรค์ความดีงามหื้อเกิดขึ้นแก่โลก ถ้าเฮาตั้งใจ๋ประพฤติปฏิบัติ จวนกั๋นมาประพฤติปฏิบัติ เอาวิกฤตเป๋นโอกาส อยู่บ้านเฮาก็ทำได้ แล้วก็แนะนำกั๋น ฟังเตสน์ฟังธรรมกู้ค่ำกู้เจ๊า ได้ฮับความแช่มชื่นเบิกบานม่วนอกม่วนใจ๋ อันนี้ก็ฝากไว้ญาติโยมเนาะ วันพูกเฮาก็มาฟังกั๋นต่อ ป้อแม่ศรัทธาญาติโยม วันพูกมาฟังกั๋นต่อ ผ่อเวลาแล้วก็ปอดี ต๋อนนี้เวลาตี 5 กับ 50 นาที อาตมาอยู่กับญาติโยมเถิง 6 โมง รายก๋าน 6 โมงเถิง 7 โมงก็จะเป๋นต้านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นประจ๋ำทุกวันพฤหัสบดี เวลา 6 โมงเถิง 7 โมง สำหรับสถานีตี้ฮับเถิงเวลา 6 โมงก็ 104 นี่ก็ฟังหลวงป้อต้านพระครูวิสิทธิ์ศิลาภรณ์ แล้วก็ตางเมืองฝางก็ฟังสวดมนต์เนาะ ทำวัตรเจ๊า ตี้อื่นก็อยู่ตี้เก่านะ มีปัญหาอยู่ตี้เก่าตี้เดิมเนาะ 099-836-6322 อ้าว 10 นาทีสุดท้าย เป๋นนาทีทอง ใผจะอู้จะจ๋า ก็ขอเจริญปอน กดโทรศัพท์เข้ามา ตี้หมายเลข 099-836-6322 ตังแม่เมาะ ตังลำปาง ตังห้างฉัตร เกาะคา ตะวานี่แม่ทะโทรมา เถิน อยู่ตี้เถินปู๊น เจริญปอน ไหว้สาเจ้าต้านพระครู คนไม่ดีมันดี มันจะอยู่ตี้จื้อนะ มันอยู่ตี้ใจ๋ อยู่ตี้ตั๋วเขาปู๊นเนาะ อยู่ตี้พฤติกรรม อยู่ตี้พฤติกรรมเขา ใจ๋เขาสูง มันก็ตึงดี จื้อมันดีก็ตั๋วดีก็ดีละ โอ้ มาเกิดเป๋นต้นไม้ปู๊นดะ อย่า โอ้ เกิดไปเป๋นสัพพะสัพเพ แต่พระโพธิสัตว์ โพธิสัตว์เจ้าเนาะ ไปว่าอันต๋ายแล้วมันเกิดเน่อ น่ะ ไปเวียนว่ายต๋ายเกิด เวียนว่ายต๋ายเกิดอยู่ไปตลอด ชัดเจนนี่นะเจ้า ไหว้สาเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู อ้าว อยู่ตี้ไหน หนองบัวสมุทรปราการเจ้า หนองบัว เจ้า ฟังเจ้าละเนาะ เจ้า เปิดตุ๊ลุงยองแล้วเจ้า โมทนา เจ้า เวลาน้อย เอาคนน้อย คนน้อยเนาะ เจริญปอน แม่คองสันป่าตอง แม่คองสันป่าตอง ฟังชัดดีเนาะ เจ้า แม่คองแม่ก๊า อนุโมทนา เจ้า สาธุ แม่คองเนาะ สันป่าตอง เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน หลัง ธ.ก.ส. ลี้ แม่กองคำเน่อ แม่กองคำ หลัง เจ้า ธ.ก.ส. เมืองลี้ เจ้า ฟังวิทยุชุมชนคนเมืองลี้เนาะ เจ้า ฟังดี โมทนาเน่อ สาธุ สาธุ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน คนเดิม ดอยสะเก็ด ป่าคา ป่าคา ดอยสะเก็ด ดอยสะเก็ดสอนใจ๋ดี ก็คือ ม่วนใจ๋ดี อยู่คนเดียวเนาะ บ่ต้องมีเปื้อน ต้องคือ ต้องแบ่ง ต้องปั๋นเนาะ แม่น พระครู ธรรมพระครูเนาะ โบราณเปิ้นว่ายิ่งให้ก็ยิ่งมี ยิ่งถี่ก็ยิ่งอดเองเนาะ สงเคราะห์ ได้อยู่คนเดียวนะ เอื้อเฟื้อเผื่อแผ่ มีหยังก็แบ่งปันกั๋น ส่วน แบบว่าญาติทางธรรมน่ะ นั่น วันนี้ได้คติสอนใจ๋ดี ท่านพระครู อนุโมทนาเน่อ ยินดีเน่อยาย สาธุ เจ้า ดอยสะเก็ดเนาะ ฟัง 104.50 เจริญปอน เจ้า ไหว้สาเจ้า จากปากตางจางเคียนเจ้า ปากตางจางเคียน เจ้า ฟังชัดดี อันตี้ต้านว่านี่คือเฮาถ้าพิจารณาก้าภายนอกนี่เฮาก็จะบ่ฮู้เนาะ แม่น ถ้าบางคน เจ้า บางคนนี่อันคือ คือบางทีไปเล่าขวัญเปิ้น บางทีเปิ้นอาจจะเป๋นกัลยาณมิตร นั่นน่ะ ก็ได้ ปะโธ่ ไปจับใส่ เจ้า หันก่อเจ้า นั่นน่ะ เพราะฉะนั้นเฮาต้องพิจารณาลึกๆ หน่อยเนาะ เปิ้นอาจจะจ้วยเหลือเฮาทีหลัง เปิ้นอาจจะเป๋นเปื้อนตี้ดีของเฮาทีหลังก็ได้นะเจ้า เจ้า ไหว้สาเจ้า มีส่วนเน่อ เจ้า ไปจับใส่พอดีนะ เออ ไปเล่าบ่ผ่อใต้ผ่อเหนือ เปิ้นเกยนับถือกั๋น เปิ้นเคารพนับถือกั๋น เปิ้นเป๋นญาติกั๋น เปิ้นคุ้นเคยกั๋นเนี่ย ปะโธ่ ไปนับได้นับอู้เน่อ เนาะ สงบเสงี่ยมไว้นะ ดีตี้สุด เฮ้ 0998366322 เจริญปอน จากตี้ไหน โอ้ ไหว้สาเจ้า โอ้ อยู่ตี้ไหน อยู่ใก้ๆ วัดบางยาสะดอกเจ้า โอ้ ตี้ไหนก่อ ตี้ใก้ๆ โฮงยาสวนดอก โฮงยาสวนดอก อ๋อ ในเวียงเนาะ เจ้า อยู่ในเวียงใก้ ฟังตลอด แต่บ่ได้โทร โทร แต่ก็ โทรบ่ตัน ล่ำได้ยินโทรนะนี่ เจ้า ฟังคลื่นฝายหินกะ เจ้า ฮะ อุ๊ย อายุเต้าใด อุ๊ย อายุ 85 โอ้ เจ้า 85 แล้ว เจ้า เออ ฟังไปตึงวันเน่อ ฟังตึงวัน เออ เจ้า ได้ความฮู้ เออ เออ ได้ละเอียดขึ้น ฟังตี้เปิ้นมาอธิบายทีก็ฟังบ่ได้ละเอียด น่ะ อันนี้เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เจ้า วันพูกก็มาฟังกั๋นแถมเน่อ เจ้า เจ้า ฟังทุกวัน อยู่ดีมีสุข เจ้า อยู่ดีมีสุข เมื่อคืน เจ้า สาธุ บุญก้ำบุญจูเน่อ เจ้า สาธุ บุญฮักษา บุญฮักษา เจ้า สาธุ อ๋อ สาธุ อินดูเปิ้นเนาะ อันใก้โฮงยาสวนดอก ฟังทุกวันนะ กะวิทยุนี่ก็เป๋นสื่อสารตี้มีคุณค่าสำหรับผู้สูงวัยเนาะ ตื่นเจ๊ามาเฮาก็ได้ยินได้ฟังกั๋น เอาเสียงไปแอ่วหากั๋น บ่เป๋นพิษเป๋นภัยหยังอะเนาะ เจริญปอน ไหว้สาเจ้า อยู่ตังใด อยู่ดอยน้อยเจ้า อ๋อ ดอยน้อย ดอยหล่อ เจ้า หมั่นโทรมาอย่าดี หมู่ดอยหล่อจั้งหาย หมู่บ้านไก๋เปิ้นว่า เออ ดอยหล่อเขาบ่ใจ้ฟังนะ อี้นะ เจ้า จ๋ำเสียงได้ก่อเจ้า เอ๊ะ แม่หน่อกะ เจ้า เออ แม่หน่อสุแก้ว เจ้า ยินดีเน่อ เจ้า ฟัง สาธุ เจ้าแรงเจ้า ถ้ามี สาธุ อันนี้เป๋นโยมแม่ของท่านประสบโชค หรือว่าท่านหนึ่ง เปิ้นอยู่กู่งูลืนเปิ้น โอ้ ก๋านตุ๊หลวงไทยนักเนาะ จวนมาออกรายก๋านบ่ได้อยู่สักเตื้อ ก๋านนักเฮ้ย เออ ตุ๊หลวง ก๋านตุ๊หลวง 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า อ้าว อันนี้น้ำเพอะพะ เจ้า บ้านโฮ่ง บ้านโฮ่ง แม่บุญทวี ฟังคลื่นหยังนี่ แม่บุญทวี คลื่น 98 เนี่ยเจ้า ของห้วยตองสักเนาะ เออ เจ้า ได้ยินชัดก่อหา ชัดเจนเจ้า เอาไว้นอก เออ ตี้ขัวควายนี่ก็ เออ บ่ได้ใส่สายอะหยังนะเจ้า โอ้ เข้าท่าขึ้นมานักเนาะ เจ้า ยินดีนะเน่อ ยินดี ยินดี ยินดีนัก เจ้า นะ กราบไหว้สาเจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้า อันนี้อยู่ตังใด ฟังอยู่เน่อเจ้า อยู่ไหนนี่ หนองสมณะนะกา แม่บัวลงเจ้า โอ้ หนองสมณะ เจ้า แม่บัวลม ฟังตึงวันน่ะ กู้ต๋นกู้องค์อะเจ้า ป้า บ่ได้ไปไหนนี่ง่อมแต๊เนาะ เจ้า บ่ได้ไปไหนเจ้า กึ๊ดฮอดไปกิ๋นไปตานไปเนาะ เจ้า เจ้า อดใจ๋เอาเนาะ เจ้า เดี๋ยวมันตึงได้ไปกั๋นอยู่ ค่ะ แม่น แม่น เดี๋ยวมันตึงได้ไปคลี่คลายเนาะ เจ้า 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 ไหว้สา บุญก้ำ เจ้า บุญจู บุญก้ำบุญจู เอาละเนาะ ตึกแม่บัวลมนี่ก็ปอละ กั๋นเวลา เผื่อเวลา หื้อเปิ้นตัดเข้ารายก๋านต่อไป ลาจากกั๋นไปก่อนเนาะ ญาติโยม ปะกั๋นแถมใหม่ในวันพูก วันพูกวันศุกร์เนาะ ถ้าว่าท่านเจ้าคุณสุวรรณเวทีเปิ้นบ่สะดวก ตาง 104 ก็ยังฮับสัญญาณอยู่ สำหรับเมื่อวี่เมื่อวันอาตมาบ่ได้มานะ วันผัดวันศุกร์นี่บ่ได้มา ก็จะมาเมื่อเจ๊าเนาะ อยู่ดีมีสุขทุกท่านทุกคนเน่อ ส่งความปรารถนาดี ส่งก๋ำลังใจ๋ไปเถิงทุกท่านทุกคน หื้ออยู่ฮ่มเย็นเป๋นสุข ฟังธรรมะ อุ่นอกอุ่นใจ๋ มีพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งเป๋นสรณะเน่อ อายุ วัณโณ สุขัง พลัง